No translating, no thinking about grammar, just feel it, try to understand what I'm saying. Let's go. 기침, 기침, 기침. 기침을 해요. 민쌤이 기침을 해요. 뜨거, 열이 나요. 뜨거, 열이 나요. 열이 나요. 민쌤이 열이 나요. 콧물, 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 콧물이 나와요. 민쌤이 콧물이 나와요. 추워, 추워요. 추워요. 민쌤이 추워요. 네. 기침을 해요. 뜨거, 열이 나요. 콧물이 나와요. 추워요. 이런 것들이 있으면은 감기예요. 감기. 감기, 감기. 민쌤이 감기에 걸렸어요. 감기에 걸렸어요.